আমার টেকা দিলা, আলা, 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 আলা। ইয়ালা, ইয়া দিলা নি, দিলা কইছি। কে গুন বে? ইয়া মানে আন্ডা বে, ওই যে ফাহমিদা নানি আমার 5 টেকা লইয়া আইছে, স্কুলো যাইতাম আছলাম। ইগুন আমার টেকা, কালকে যেন নিশ্চয় মনো আছে। কেন মারা কইছে? তোর টেকা হইলো কিলা? দিলা কইছে আমার। দিয়া, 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 মাইর কইরো না বে, তুমরার স্কুলর টাইম অইছে না, কুন সময় যাইতায়? স্কুলো যাইতাম কিলা আমি? তুমি জানো না, আমি যেন ভাত খাইয়া যাই না, 5 টেকা দি গিয়া সিঙ্গারা খাই, ও সিঙ্গারার টেকা নিছে গিয়া। ই, আমার টেকা দি যেন আইসক্রিম খাইলা, খাইছে। ইয়ালা, তুমি আমারে আইসক্রিম খাওয়াও কেনে তে? আমি কইছি না খাওয়াইতাম। তুমরা মাইর দরবার করিও না, আমার বিছনার তলে নানি 20 টেকা আছে, দুয়োগু বাটিয়া নেওগি, আর স্কুলো যাওগি। 20 টেকা নি, তে আর আমি দিলাম। ইয়ালা, ইয়া, মানে, তাই তোর মারি গেছে, আগুন নিবো কি? তুই ইবা কই যাইবে, পড়ি দিব বে। তুই কান্দস কেনে? ও যেন ও টেকা লইয়া যাইবো কি গে? আচ্ছা, হুন, আমার নানি মিষ্টিবর ভিতরে নানি 20 টেকা আছে, ও টেকা তুই নেগি। আচ্ছা, আচ্ছা। ও, অনো বউ আইবা দেখ না, গন্যা পানি। আমি যাই। কিতা বেটি? খানির ঘরর খানি। বাসন ইগুন ধইতে কিতা আস্তা দিন গুয়াইলিবে নি? আম্মা, বাসন ধইরাম গো, একটু সময় তো লাগবো। আমি তো কানা মানুষ, চউখে দেখি না। দেখরায়নি, তাই মুখে মুখে আমার তর্ক করের। জানে তো কর লাত মারি ফুসকুনিত ফালাই দিতাম। আম্মা, তুমি তো পারবায় ফুসকুনিত লাত মারি ফালাইতায়, আমি কুন্তা কইতাম না। আম্মা, আমি তর্ক করলাম কই? দেখরায়নি এবলা, তবু দি তাই তর্ক করের এবলা। এই খানির ঘরর খানি, অত সময় লাগে নি ইগুন ধইতে, হ্যাঁ? অত সময় লাগে? কামসুন্নির ঘরর কামসুন্নি, মা এক কামসুন্নি, তাই আরক কামসুন্নি। আস্তা সকাল ফুসাইলার তাই দুই ডেগ ধইয়া। আম্মা, আমি তো কাম করাম, আমি কিতা বই রইছি? এই, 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 দেখো তর্ক কইরা তাই মানুষ হুনারবে, মানুষ হুনাইরে না কিতা, মানুষ হুনাইরে না, হ্যাঁ? দুই ডেগ ধইতে সারা দিন ফুসাইলি রে, মানুষ হুনাইরে। 1 মিনিটের ভিতরে ডেগ দুইটা ধইয়া আনার, কলস থইয়া যাইরাম, বুড়াইয়া লইয়া আয়। বাথরুমো কাপড় ধোয়া এক বালতি কাইল থাকিয়া, ইগুন ধইরে না, অগুন ফট করি ধইয়া আনিয়া মিল্লা দে। আচ্ছা আম্মা, আমি ডেগ আর কলসি লইয়া আইরাম, আইয়া কাপড় ধইয়া দিরাম। অউ নে, অউ নে কলস, অউ থইয়া গেলাম। বইরা লইয়া আয় সকাল। কলস গেল কই? আম্মা, কলস তো কই থইয়া গেলায় গো? অউ নু কলস, অউ নু কলস, কলস দেখস না নি? অউ কলস। খানির ঘরর খানি, জ্বালাইতে জ্বালাইতে শেষ আমার। এই কিতা করে? আপনার ফুসকুনিত গিয়া পড়ি দিরা। কে আপনে? আমার আত ধরলা। হ্যাঁ, আমি অইছি গিয়া আপনার বাড়ির ছাত। ও আফজল ফাহমিদারে যে পড়াই। ও আচ্ছা। আপনে কেনে কিতা করইন? আমি ও তো বাসন ধইরাম। হ্যাঁ? আপনে বাসন ধইরা? আপনে তো চউখে দেখইন না, তাইলে ইখানো ফুসকুনির মাঝে কিলা বাসন ধইরা? যদি পড়ি যাইন? চউখে দেখি না ঠিক, কিন্তু প্রতিদিনই আমি ঘরর কাম করি। ইয়া আল্লাহ, ইতা কিতা কইন আপনে? আচ্ছা, আপনে যদি কুচ্ছু মনো না করইন না নি, তাইলে আমি আপনার লগে আজকে কাজো হেল্প করমু। আমি না নি আজকে আপনার বাসনগুন ধইয়া দিমু। না, না, ইতা কিতা কইন? আমার আম্মা ইতা হুনলে আমারে মারবা। তুমার আম্মায় জানতা নায়, বুঝছো নি? তুমি অখানো উবাও, আমি কলসটা ধরো। কলস কই? ও। তুমারে যে কামো হেল্প করছি, বুঝছো নি? খালি ই বিষয়ে তুমি আর আমি জানমু, আর কেউ জানতো না, ঠিক আছে? বাদে কলস দে, আমি বুড়াইয়া দিই। ইবা দিনা, ইবা দিনা, ইবা দিনা। আপনে কেনে কইছে বেকার বেকার কষ্ট করাত গেলা? আপনে এক কাম করউক্কা, আমার আতো ধরো। আইন আমার লগে। ইয়াল্লা, কলস তো যে বার, ইগুন লইয়া আপনে প্রতিদিন যাইন কিলা? দেখইন যেন উষ্টা খাইবা। আস্তা লইছি তো এনে কলস। আপনে দিলাইন আমার কাছে, আপনার কষ্ট করার দরকার নাই। না, সমস্যা না। আইন, আইন, ধরউক্কা, আপনে আমারে ধরউক্কা।